이제야 목적지중했지만 가려한 날마다 손에 남갈 길이 먼데 새빨간 얼굴로 화를 맺던 친구가 생각나네 엄마처럼 생긴 도로 위에 수많은 너희들이 아미 모두가 멈췄다 불렀다 말은 잘 들어 겁나도 문제가 아냐 붉은색 붉은색 사이 석축 던지가 바꾸란 속에 빛을 내는 주의자 신호등이 내 머리에 속을 통해 왜 외로운 내가 받지도 않겠지 모르겠어 그저는 남피 듣는 노랄뿐야 듣는 노랄받이 내꺼같은 Missouri 듣는 노랄받이 내게 듣는 노랄받이 내 목적지에 듣는 그리고 어루만이 Grad에 듣는 그레이받이 내 눈에 맞지 듣는 그레이받이 내 머리에 속을 통해